యానిమల్ మూవీ చూసాక ఆర్జీవి గారికి వచ్చిన ఒక డౌట్ ని సందీప్ గారిని అడిగితే ఆయన చెప్పిన ఆన్సర్ కి ఆర్జీవి గారు కాదు ఎవరైనా షాక్ అవ్వాల్సింది. యానిమల్ మూవీని బాగా గమనిస్తే ఆ మూవీ ఫస్ట్ హాఫ్ తోనే స్టోరీ ఎండ్ అయిపోతుంది. వాళ్ళ నాన్ననెవరు చంపాలని చూస్తారు. రన్ విజయ్ వాళ్ళ బ్రదర్స్ అందరినీ తెప్పించుకొని వాళ్ళ నాన్నని చంపాలని చూసిన వాళ్ళని చంపేస్తారు. సో రివెంజ్ కంప్లీట్ అయిపోతుంది. అదేంటి బాబీ డియోల్ ఉన్నారు కదా అంటారేమో. అబ్రార్ క్యారెక్టర్ ఉందని మనకి సెకండ్ హాఫ్ లోనే కదా తెలిసేది. అదే అబ్రార్ క్యారెక్టర్ ని ఫస్ట్ హాఫ్ లోనే ఇంట్రడ్యూస్ చేసి మెయిన్ విలన్ ఇతన్ని చంపితేనే రివెంజ్ కంప్లీట్ అవుతుందని ఆడియన్స్ కి క్లారిటీగా చూపించచ్చు కదా అని ఆర్జీవి గారు సందీప్ గారిని అడిగితే నేను అలా చూపిస్తే సెకండ్ హాఫ్ స్టార్టింగ్ 1 అవర్ నేను చూపించిన ఏ సీన్ వర్కౌట్ అవ్వచ్చారని అన్నారు. మరి ఏమీ లేని దానికి ఆ 1 అవర్ సీన్స్ ఎందుకు తీసేయచ్చు కదా అంటే నా కథకి సీన్స్ అది కాదు, నా సీన్ కి కథ చూస్తే కథనే తీసేస్తానని సందీప్ గారు చెప్పారంట. ఇలా తీస్తేనే చూస్తారు సినిమా అంటే ఇలాగే తీయాలనే రూల్స్ ని ఫాలో అయ్యే డైరెక్టర్ అయితే ఆయన సందీప్ రెడ్డి వంగ ఎందుకు అవుతారు.